扇子舞是汉族传统民间舞蹈之一，舞蹈表演中有很多扇子的元素。如今扇子舞已经成为了舞友们喜闻乐见的锻炼方式。下面请欣赏 Hutchison 学校的女生们带来的扇子舞。Please welcome this next dance performed by a group of girls from Hutchison School.人还在想啊，还在酒楼唱歌吧，怎么曾经一下子稀罕？